여러분, 좋은 토요일 아침입니다. 우리 오늘 광야를 지나며라는 찬양을 함께 부르면서 하나님 앞에 나아가려고 합니다. 오늘 매일 묵상 마지막 시간 에필로그처럼 특별히 오늘 편집하지 않고 그냥 있는 그대로 여러분들과 함께 하려고 합니다. 이 찬양 아시는 분들은 부르시고 함께 들으시면서 묵상하면서 나아갔으면 좋겠습니다. 왜 나를 깊은 어둠 속에 홀로 두시는지, 어두운 밤은 왜 그리 길었는지, 나를 고독하게 나를 낮아지게 세상 어디도 기댈 곳이 없게 하셨네. 광야에 서 있네. 그러나 우리에게는 때로 소망이 있습니다. 주님만 내 도움이 되시고, 주님만 내 빛이 되시는, 주님만 내 기쁨 되시는 광야. 주님 손 놓고는 단 하루도 살 수 없는 곳, 광야에 서 있네. 우리 한 번 더. 왜 나를 깊은 어둠 속에, 왜 나를 깊은 어둠 속에 홀로 두시는지, 어두운 밤은 왜 그리 길었는지, 나를 고독하게 나를 낮아지게 세상 어디도 기댈 곳이 없게 하셨네. 광야에 서 있네. 주님만 내 도움이 되시고, 주님만 내 도움이 되시고, 주님만 내 빛이 되시는, 주님만 내 친구 되시는 광야. 주님 손 놓고는 단 하루도 살 수 없는 곳, 광야. 주께서 나를 사용하시려, 나를 더 정결케 하시려, 나를 택하여 보내신 그곳 광야. 생명이 내 영을 다시 태어나게 하는 곳, 광야. 아멘. 광야에 서 있네. 아멘. 주님 고백합니다. 내 자가 산산이 깨지고 높아지려 했던 내 꿈도 주님 앞에 내어놓고, 오직 주님 뜻만 이루어지기를, 오직 주님 간절히 기도합니다. 광야를 지나며. 아멘. 이 아침에도 주님께서 우리의 삶에 주신 광야가 우리를 연단하시고 우리를 새롭게 하는 장소임을 묵상하며 나아갑니다. 그렇게 우리를 깨우시고 역사하실 그 주님을 바라며 예수님의 이름으로 기도드렸습니다. 아멘. 네, 여러분들과 함께 잠시 말씀 나누고 오늘은 좀 편안하게 그렇게 여러분 만나려고 합니다.
마가복음 이번 주 큐티 중에 8장 1절에서 3절까지의 말씀이 있습니다. 제가 여러분들에게 다 읽어 드릴게요. 4,000명의 무리를 먹이시는 장면입니다. 그 무렵에 또 큰 무리가 있어 먹을 것이 없는지라 예수께서 제자들을 불러 이르시되 내가 무리를 불쌍히 여기노라. 그들이 나와 함께 있은지 이미 사흘이 지났으나 먹을 것이 없도다. 만일 내가 그들을 굶겨 집으로 보내면 길에서 기진하리라. 그들 중에는 멀리서 온 사람들도 있느니라. 여러분 오늘 보면 예수님과 함께한 사람이 남자만 4,000명이었던 것을 볼 때 1만 명 또는 그 이하에 되는 사람들이 함께 있을 수 있을 것입니다. 그런데 여러분 1절에서 3절을 잘 보셨나요? 예수님께서 이들의 상황을 잘 알고 계시는 것을 말씀에서 볼 수 있습니다. 3일이 지나서 식량이 떨어져 가는 것을 예수님께서 잘 알고 계셨습니다. 먼 데서 온 사람도 있었고 길에서 그들을 보내면 쓰러질 것을 예수님께서 염려하셨습니다. 예수님이 그런 무리들을 불쌍히 여기신다 말씀해 주셨습니다. 여러분 저는 오늘 이 말씀에서 우리를 불쌍히 여기시는 예수님을 많이 묵상했습니다. 우리의 상황을 잘 알고 계시는 예수님을 많이 묵상했습니다. 사람들이 점점 이렇게 예민해져 가는 시기입니다. 그리고 멘탈을 이렇게 잘 붙잡았던 사람들도 이게 계강이 밀리고 시간이 길어지고 할 때 이게 부여잡았던 멘탈이 이렇게 무너지는 그런 때가 있는 사람들도 있습니다. 제가 여러 이렇게 사람들에게 들었는데 월요일날 직장에 가면은 이렇게 물어본대요. 사람들이 어제 교회 갔냐고. 이렇게 좋은 의미로 이렇게 묻는 게 아닌 거죠. 여러분 예수님께서는 그런 우리의 모든 상황, 여러분 우리의 상황 중에 제가 다 말하지 못한 많은 상황이 여러분의 삶에 있을 것입니다. 그 모든 상황을 예수님께서 아시고 불쌍히 여기신다라고 말하고 있습니다. 그래서 예수님께서 오늘 어떻게 하시나요? 광야에서 먹을 것을 구할 수 없는 광야에서 기적을 베풀어 주십니다. 저는 이 모습이 지금 우리 이 상황과 참 비슷하지 않을까라는 생각을 했습니다. 3일이 지나서 먹을 것이 점점 떨어져 가고 인내심이 점점 바닥이 나고 점점 상황과 비축했던 것들이 떨어져 가는 이 시기, 지금의 시기이지 않을까. 여러분 지금 필요한 것은 저는 예수님이 함께함으로 인해서 우리의 삶에 일으켜주시는 칠병이어와 같은 기적이라고 믿습니다. 어둡고 힘든 삶의 현실이 있지만 그럼에도 불구하고 우리를 일으켜주시는 예수 그리스도로 말미암아 찾아오는 평강의 기적, 평안의 기적, 주님의 은혜의 기적이 어느 때보다 필요한 시기가 지금이 아닐까라는 생각을 하게 되었습니다. 여러분 정말 기도밖에 없는 것 같아요. 오늘 또 견디고 버틸 수 있는 그 힘을 우리들 가운데 허락해 달라고, 우리 지체들의 삶에 허락해 달라고 우리가 간절히 이 아침에 여러분 함께 기도했으면 좋겠습니다. 그리고 또 한 가지가 있는데요. 예수님이 제자들에게 이렇게 말씀하셨어요. 너희들 가진 것 좀 내놔봐. 물고기 7마리가 나왔습니다. 그리고 그 후에 물고기 7마리가 아니고 떡 7개가 나왔어요. 그 후에 물고기 2마리도 나왔어요. 진짜 부족하긴 했던 것 같아요. 그런데 이 부족한 거잖아요. 너무 없는 거잖아요. 이 작은 것들을 사람들이 나누었다는 것입니다. 주님은 그 작은 나눔 위에 기적을 행해 주셨다는 것입니다. 저는 저의 작은 중보기도가 기적을 일으킬 것을 믿습니다. 그래서 그런 마음으로 제가 할 수 있는 것이 없지만 짧게라도 생각나는 대로 또 여러분 기도 제목 가지고 기도합니다. 여러분 저는 여러분의 기도도 그런 기적을 일으킬 기도라고 믿습니다. 천국의 금향로로 쌓일 놀라운 기도라고 믿습니다. 종말의 때에 심판의 때에 주님께서 받으시는 하나님께서 역사하시는 기도로 사용될 것을 믿습니다. 여러분 그래서 이 영상을 보시면서 오늘 교회를 위해서 또 한 사람을 위해서 여러분 기도해 주셨으면 좋겠습니다. 함께 우리가 기도하고 소망하고 그 기도 가운데 기적을 일으키실 그 주님을 바라고 나아가는 이 아침이 되기를 소망합니다.
이제 매일 묵상으로 또 만날지 모르겠어요. 한 번씩 여러분 만나려고 하는데요. 어떤 형태이든지 여러분과 함께 하고 싶습니다. 그리고 많이 보고 싶습니다. 계속해서 여러분 위해서 기도하겠습니다. 여러분 내일은 참 좋은 주일입니다. 내일은 특별히 청년 이지구에서도 온라인 목자 모임을 처음으로 진행합니다. 라이브 스트리밍으로 예배를 드리고 주일날 평소에 우리가 목자들이 모이는 시간에 비슷하게 목자들이 온라인으로 만나서 예배드리고 나눔을 하는 시간을 가질 것입니다. 그 영상은 또 이지구 우리 채널에 함께 오픈될 것입니다. 여러분 함께 기도해 주시고요. 주일날 내일 또 목자 모임과 목장 모임 동일하게 진행됩니다. 2시 예배 후에 여러분 할 수 있는 분들, 가능한 분들 다 함께 또 나누고 또 기도하고 서로 격려하고 서로 한 번이라도 더 미소 지어주고 그리고 함께 기도해주는 귀한 주일이 되기를 소망합니다. 여러분 보지 못하지만 그렇지만 여러분들 위해서 계속해서 기도하고 있습니다. 우리 함께 기도하면서